ఆర్బీఐ గవర్నర్ శక్తికాంత్ దాస్ మీడియాతో మాట్లాడుతున్నారు, ఆ లైవ్ చూద్దాం. ద రిజర్వ్ బ్యాంక్ ఈజ్ అట్ వర్క్ అండ్ ఇన్ మిషన్ మోడ్ మానిటరింగ్ ద ఇవాల్వింగ్ ఫైనాన్షియల్ మార్కెట్ అండ్ మైక్రో ఎకనామిక్ కండిషన్స్ అండ్ కాలిబ్రేటింగ్ ఇట్స్ ఆపరేషన్స్ టు మీట్ ఎనీ నీడ్ ఫర్ అడిషనల్ లిక్విడిటీ సపోర్ట్ యాజ్ వెల్ యాజ్ టు అండర్టేక్ అదర్ మెజర్స్ యాజ్ మే బి వారెంటెడ్ ఇట్ ఈస్ అవర్ ఎఫర్ట్ టు ఎన్ష్యూర్ నార్మల్ ఫంక్షనింగ్ ఆఫ్ ద మార్కెట్స్ నర్చర్ ది ఇంపల్సెస్ ఆఫ్ గ్రోత్ అండ్ ప్రిజర్వ్ ఐ రిపీట్ అండ్ ప్రిజర్వ్ ఫైనాన్షియల్ స్టెబిలిటీ ఇన్సిడెంటలీ వీ హ్యావ్ ఇన్ ఆర్బీఐ క్వారంటైన్డ్ 150 మెంబర్స్ ఆఫ్ అవర్ స్టాఫ్ అండ్ సర్వీస్ ప్రొవైడర్స్ టుగెదర్ విత్ ది ఐటీ ఫెసిలిటేటర్స్ అండ్ ది ఎంటైర్ ఐటీ ఫెసిలిటీ యాజ్ అ పార్ట్ ఆఫ్ అవర్ బిజినెస్ కంటిన్యూటీ ప్లాన్ The plan was prepared and executed in a matter of days. The MPC noted that global economic activity has come to a near standstill as COVID-19 related lockdowns and social distancing are imposed across a widening swath of affected countries. Expectations of a shallow recovery in 2020 from 2019's decade low in global growth have been dashed. The outlook is now heavily contingent upon the intensity, spread and duration of the pandemic. There is a rising probability that large parts of the global economy will slip into recession. Turning to growth in India, the implied GDP growth of 4.7% in Q4 of 1920 in the second advance estimates of the National Statistics Office, which was released in February 2020, within the annual estimate of 5% for the year as a whole is now at risk. As regards the outlook for 2021, apart from continuing resilience of agriculture and allied activities, most other sectors of the economy will be adversely impacted by the pandemic, depending upon, I repeat, its intensity, spread and duration. We have to recognize that the government has taken timely and appropriate measures to contain these three factors, that is to contain intensity, spread and duration. And let us all cooperate with the measures announced by the government to deal with the problem, to prevent the spread of coronavirus, to contain it and win this war. If COVID-19 is prolonged and supply chain disruptions get accentuated, now these are risk factors which I am listing out. It all depends how we respond to the situation. I'm just listing out the risk factors. Only time will tell how effectively we have acted as a nation and how effectively we have been able to contain the spread of coronavirus and how effectively we have been able to restrict its adverse impact on our growth. So if COVID-19 is prolonged and the supply chain disruptions get accentuated, the global slowdown could deepen with adverse implications for India. The slump in international crude prices could, however, provide some relief in the form of terms of trade gains. Downside risks to growth arise from the spread of COVID-19 and prolonged lockdowns. Upside growth impulses are expected to emanate from monetary, fiscal and other policy measures and the early containment of COVID-19. As regards inflation, the prints of January and February 2020 indicate that actual outcomes for the quarter are running 30 basis points above our earlier projections, reflecting the onion price shock. Looking ahead, food prices may soften even further off the usual summer uptick. Furthermore, the collapse in the crude prices could work towards easing both fuel and core inflation pressures, depending on the level of pass-through to the retail prices. As a consequence of COVID-19, aggregate demand may weaken and ease core inflation further. Heightened volatility in financial markets could also have a bearing on inflation. Given this heightened volatility, unprecedented uncertainty and extremely fluid state of affairs, projections of growth and inflation would be heavily contingent on, as I earlier said, the intensity, spread and duration of COVID-19. Precisely for these reasons, the MPC decided to refrain from giving out specific growth and inflation numbers because the situation is
fast changing and the outlook is extremely uncertain. In fact, this kind of uncertain outlook has never been seen before. And as I mentioned earlier, I would again like to repeat that if we all of us, every citizen, every person who lives in this country, if we follow the rules, if we follow the advices given by the government and other authorities, then as a country we should be able to win this war against COVID-19, in which case much of the worries that we have in our growth outlook would get considerably reduced. The MPC noted that macroeconomic risks, both on the demand and supply side, brought on by the pandemic could be severe. The need of the hour is to do whatever is necessary to shield the domestic economy from the pandemic. The Government of India has yesterday announced a number of measures which are expected to provide relief to various disadvantaged sections of the society. The MPC further noted that the Reserve Bank has taken several measures to inject substantial liquidity in the system. Nonetheless, the priority is to undertake strong and purposeful action in order to minimize the adverse macroeconomic impact of the pandemic. It also underscored the need for all stakeholders to fight against the pandemic. Banks and other financial institutions should do all that they can to keep the credit flowing to the economic agents which are facing financial stress on account of the isolation that the virus has imposed. Market participants should work with regulators like the Reserve Bank and the SEBI to ensure the orderly functioning of markets in their role of price discovery and financial intermediation. Strong fiscal measures are of course critical to deal with the situation. To summarize, COVID-19 stalks the global economy and the outlook is highly uncertain and of course negative. Several nations are battling its exponential contagion. Countries are shutting down to prevent being sucked into a kind of black hole. Authorities all over the world are mobilizing on a massive scale to fight an invisible assassin. India has locked down, economic activity and financial markets are under severe stress. Finance is the lifeline of the economy. Keeping it flowing is the paramount objective of the Reserve Bank of India at this point of time. The time has therefore now come for the Reserve Bank to unleash an array of instruments from its arsenal to staunch and mitigate the impact of COVID-19, revive growth and above all preserve financial stability. The aggregate action and stance of MPC provides a befitting launching pad. In turn, the configuration of initiatives unveiled in the statement on development and regulatory policies, which I am now going to spell out, amplify the MPC's decision and leverages on it as well. Accordingly, it is appropriate that the MPC's decision and the other actions which I am now going to elaborate upon should be regarded as a comprehensive package with force multipliers. The developmental and regulatory policies can broadly be delineated under four categories. First, measures to expand liquidity in the system sizably to ensure that financial markets and institutions are able to function normally in the face of COVID-related dislocations. Two, steps to reinforce monetary transmission so that bank credit flows on easier terms are sustained to all those who have been affected by the pandemic. Three, efforts to ease financial stress caused by COVID-19 disruptions by relaxing repayment pressures and improving access to working capital. And four, endeavor to improve the functioning of markets in view of the high volatility experienced with the onset and spread of the pandemic. I would announce them in broadly three sections. The first section relates to liquidity measures. A multi-pronged approach comprising both targeted and system-wide liquidity provision has been adopted to ensure that COVID-related liquidity constraints are eased. The first announcement relates to targeted long-term repo operations, TLTRO. Let me elaborate further. Large sell-offs in the domestic equity, bond and forex markets have intensified redemption pressures.
liquidity premia on instruments such as corporate bonds, commercial papers and non-convertible debentures have surged. Financial conditions for these instruments, which are used inter alia to access working capital in the face of the slowdown in bank credit, have also tightened. To mitigate the adverse effects on the economic activity leading to pressures on cash, flows across sectors, the Reserve Bank will conduct auctions of targeted long-term repos of up to 3-year tenor of appropriate sizes for a total amount of up to rupees 1 lakh crore at a floating rate linked to policy repo rate. Liquidity availed under the scheme by the banks has to be deployed in investment grade corporate bonds, commercial paper and non-convertible debentures over and above the outstanding level of their investments in these bonds as on March 25, 2020. Eligible instruments comprise both primary market issuance as well as secondary market purchases, including from mutual funds and non-banking finance companies. Investments made by the banks under this facility will be classified as held to maturity, HTM, even in excess of 25% of the total investment permitted to be included in HTM portfolio. Exposures under this facility will also not be reckoned under the large exposure framework. The first auction of rupees 25,000 crores under this arrangement will be conducted later today. The relevant notification in this regard is being issued separately. The second announcement under the liquidity measures includes cash reserve ratio, CRR. It is observed that despite ample liquidity in the system, its distribution is highly asymmetrical across the financial system and starkly so within the banking system. To help banks tide over the disruption caused by COVID-19, it has been decided to reduce the cash reserve ratio, CRR, of all banks by 100 basis points to 3% of net demand and time liabilities, that is NDTL, with effect from the reporting fortnight beginning March 28th for a period of 1 year. This reduction in CRR would release primary liquidity of about rupees 1,37,000 crores uniformly across the banking system in proportion to liabilities of the constituents rather than in relation to their holding of excess SLR. Furthermore, taking cognizance of hardships faced by the banks in terms of social distancing of staff and consequent strains on reporting requirements, it has been decided to reduce the requirement of minimum daily CRR balance maintenance from 90% to 80% effective from the first day of the reporting fortnight beginning March 28, 2020. This is a one-time dispensation available up to June 26, 2020. The next announcement relates to marginal standing facility. In view of the exceptionally high volatility in domestic financial markets, which brings in phases of liquidity stress and also to provide comfort to the banking system, it has been decided to increase the accommodation under the marginal standing facility, MSF, from 2% of the statutory liquidity ratio, SLR, to 3% with immediate effect. This measure will be applicable up to June 30th, 2020. This measure should provide comfort to the banking system by allowing it to avail an additional rupees 1.37 lakh crore, that is 1,37,000 crore of liquidity under the LAF window in times of stress at the reduced MSF rate announced in the MPC's resolution. These three liquidity measures relating to TLTRO, CRR and MSF will inject a total liquidity of 3,74,000 crore to the system, 3.74 lakh crore to the system. We have also decided to widen the monetary policy rate corridor. Let me elaborate.
In view of persistent excess liquidity, it has been decided to widen the existing policy rate corridor from 50 basis points to 65 basis points. Under the new corridor, the reverse repo rate under the liquidity adjustment facility would be 40 basis points lower than the policy repo rate as against the existing 25 basis points. The marginal standing facility rate would of course continue to be 25 basis points above the policy rate. The second set of measures relate to regulation and supervision. That is basically certain regulatory measures. Alongside liquidity measures, it's very important that steps are taken to mitigate the burden of debt servicing brought about by disruptions on account of the COVID-19 pandemic. Such steps in turn will go a long way to prevent the transmission of financial stress to the real economy and ensure the continuity of viable businesses and provide relief to borrowers in these extraordinary times. ఆర్బీఐ ప్రెస్ మీట్ ఉన్న నేపథ్యంలో చాలా ఎక్స్పెక్ట్ చేశారు, కానీ ప్రస్తుతం ఉన్న నేపథ్యంలో ప్రెస్ మీట్ పెట్టట్లేదు. బట్ ఆయన తీసుకున్న చర్యలను వివరిస్తున్నారు. లిక్విడిటీ నేపథ్యంలో, లిక్విడిటీ క్రంచ్ ఉంది ప్రస్తుతం కరోనా నేపథ్యంలో కాబట్టి. కరోనా ప్రభావ నేపథ్యంలో ఆర్బీఐ కీలక నిర్ణయం తీసుకుంది. హౌసింగ్ లోన్లతో సహా అన్ని లోన్లపై 3 నెలల మారటోరియం విధించింది. ఈ మేరకు ఆర్బీఐ గవర్నర్ శక్తికాంత్ దాస్ ప్రకటించారు. 3 నెలల పాటు ఈఎంఐలపై మారటోరియం విధించడంతో సామాన్యుడికి ఊరట కలిగింది. కరోనా ప్రభావం నేపథ్యంలో ఆర్బీఐ కీలక నిర్ణయం తీసుకుంది. హౌసింగ్ లోన్లతో సహా అన్ని లోన్లపై 3 నెలల మారటోరియం విధించింది. ఈ మేరకు ఆర్బీఐ గవర్నర్ శక్తికాంత్ దాస్ ప్రకటన చేశారు. 3 నెలల పాటు ఈఎంఐలపై మారటోరియం విధించడంతో సామాన్యుడికి ఊరట కలిగింది. కరోనా ప్రభావ నేపథ్యంలో ఆర్బీఐ కీలక నిర్ణయం తీసుకుంది. హౌసింగ్ లోన్లతో సహా అన్ని లోన్లపై 3 నెలల మారటోరియం విధించింది. ఈ మేరకు ఆర్బీఐ గవర్నర్ శక్తికాంత్ దాస్ ప్రకటించారు. 3 నెలల పాటు ఈఎంఐలపై మారటోరియం విధించడంతో సామాన్యుడికి ఊరట కలిగింది.
దీనికి సంబంధించి మరింత విశ్లేషణ అందించేందుకు మనతో పాటు బ్యాంకింగ్ రంగ నిపుణులు నరసింహమూర్తి గారు ఉన్నారు. నమస్తే అండి. నరసింహమూర్తి గారు, మొన్న ఎఫ్ఎం ప్రకటనలో పెద్దగా ఏమీ లేదు అని అందరూ నిష్ఠూర్చారు, కానీ ప్రస్తుతం ఇప్పుడు ఆర్బీఐ గవర్నర్ ప్రకటనతో కాస్త ప్రాణం లేచొచ్చినట్టు అయింది అటు బ్యాంకులకు కూడా ఇటు వినియోగదారులకు కూడా. ఏమంటారు? ఇది రెండు రకాలండి. ఎఫ్ఎం ప్రకటన వల్ల ఏమిటంటే, పూర్ పీపుల్ కి 175,000 కోట్లు మార్కెట్ లోకి వస్తుంది. అంటే దానివల్ల డిమాండ్ పెరుగుతుంది, దానివల్ల ఎకానమీ పెరుగుతుంది. సో అది చాలా. నరసింహమూర్తి గారు నిన్నటి ప్రకటన కదా, అంతకు ముందు అన్నా కేవలం ఏటీఎం లో వాటి గురించి మాట్లాడుతున్నా. అవును, ఇవాళ బ్యాంకింగ్ ప్రకటనల వల్ల ఏమవుతుందంటే, 3 నెలల మారటోరియమే కాదు, వడ్డీ రేట్లు తగ్గుతాయి. నిన్న ఇచ్చిన ఎఫ్ఎం ప్రకటన, ఇవాళ ఇచ్చిన ఆర్బీఐ ప్రకటన, రెండు కలిపి చూస్తే ఈ గనక మనం గనక 3 వారాలు కానీ 4 వారాల్లో గనక ఈ కట్టడి చేయగలిగితే కరోనాని, తర్వాత ఎకానమీ పెద్దగా గ్రో అయ్యేంత అవకాశం ఉంది. ఎందుకంటే వాళ్ళు నాట్ ఓన్లీ మారిటోరియం ఇచ్చారు, బట్ ఆల్సో 75 బేసిస్ పాయింట్స్, అంటే 0.75% వడ్డీ రేట్లు తగ్గాయి. దీనివల్ల ఈ తర్వాత నెక్స్ట్ 3 నెలల్లో ఎవరిన 6 నెలల్లో వచ్చే లోన్లు తీసుకున్న వాళ్ళకి వడ్డీ రేట్ తక్కువ ఉంటుంది, మారిటోరియం ఉంటుంది. అది కాక ఎకానమీ ఒక్కసారిగా పెరిగే అవకాశం కూడా ఉంది. సో ఇది మొత్తం మీద నిన్న ఇవాళ చాలా బోల్డ్ గా తీసుకున్నారని చెప్పాలి. ఎస్పెషల్లీ నిన్న తీసుకున్న నిర్ణయాలు 175,000 కోట్ల ఎకానమీలో పంపు చేస్తున్నారంటే చాలా బోల్డ్. ఎక్కడి నుంచి తీసుకొస్తారు, వాళ్ళు అప్పులు చేస్తున్నారు, ఎకానమీని రివైవ్ చేయడానికి చాలా బోల్డ్ గా చేశారు, చాలా మంచిది. ఇవాళ ఇచ్చిన మారిటోరియం మొత్తం ఎకానమీని పుష్ ఇచ్చేట్టుగా ఉంది, ఎకానమీ ఇంప్రూవ్ అయ్యేట్టుగా ఉంది, చాలా బాగుంది. మనకి మారిటోరియం వల్ల ఈఎంఐ జీతాలు తగ్గినా, జీతాలు తగ్గి రాకపోయినా మనం ఇప్పుడు ఈ కట్టే వాళ్ళకి వెసులుబాటు ఉంది, ఈఎంఐ కట్టే వాళ్ళకి వెసులుబాటు ఉంటుంది, చాలా బాగుందని చెప్పొచ్చు. చాలా ఇది అంటే చాలా మంది ఎక్స్పెక్ట్ చేశారు, ఇది ఒక కనీసం ఒక 3 నెలలు పుష్ బ్యాక్ చేస్తారు ఈఎంఐల విషయంలో అని చెప్పేసి. అలాగే ఇంకో విషయం, లిక్విడిటీ విషయానికి వచ్చినట్లయితే ఆల్మోస్ట్ 374,000 కోట్ల రూపాయలని మార్కెట్ లోకి రిలీజ్ అవబోతున్నాయి. అఫ్ కోర్స్ ఒక సిఆర్ఆర్ 3% కి తగ్గించడం వల్లే దానివల్ల 137,000 కోట్లు పర్సెంట్ తగ్గడం వల్ల. అది కాక ఎంఎస్ఎఫ్ ఫెసిలిటీ కింద ఇస్తా ఉన్నారు, అదిగా రివర్స్ రిపో లో కూడా ఇస్తా ఉన్నారు. ఇదంతా కూడా ఎకానమీ పుష్ కి, ఎకానమీని ఇంప్రూవ్ చేయడానికి చాలా ముదావహం, చాలా సంతోషం. అంతే ఇది ఎంకరేజ్ చేయాలి, దీన్ని సపోర్ట్ చేయాలి, మెచ్చుకోదగ్గ విషయం, ధైర్యంగా చేసినట్టుగా చెప్పొచ్చు, బోల్డ్ స్టెప్. అంటే నరసింహమూర్తి గారు, ప్రస్తుతం మార్కెట్ లో పెద్దగా లిక్విడిటీ ఇష్యూ కూడా ఏమీ లేదు, అంత పెద్ద సీరియస్నెస్ లెస్, కానీ ఇదేంటంటారు, ముందు జాగ్రత్త చర్య అంటారా ఏంటి? ముందు జాగ్రత్త చర్య అది కాక అసలు చాలా బోల్డ్ గా తీసుకున్నట్టే ఎలా అయితే ఈ విధంగా చేశారు, ఒక్క రోజు బోల్డ్ గా అనౌన్స్ చేశారు, ఈ చర్య చాలా బోల్డ్ గా చేసే లెక్క అనమాట. ఓకే, మంచిదండి. థ్యాంక్ యూ నరసింహమూర్తి గారు. థ్యాంక్ యూ. ఆర్బీఐ నిర్ణయాలకు సంబంధించి మరింత విశ్లేషణ అందించేందుకు మార్కెట్ అనలిస్ట్ బాలాగారు ఉన్నారు. బాలాగారు, ఇక అట్లీస్ట్ ఒక 2-3 నెలలు ఈ ఈవీఎంలని పుష్ బ్యాక్ చేసే అవకాశం ఉంది అని అందరూ ఎక్స్పెక్ట్ చేశారు, ఆ విధంగానే చేసింది కూడా. సో ఓవరాల్ గా ఈ ఆర్బీఐ గవర్నర్ తీసుకున్న నిర్ణయాల మీద మీ విశ్లేషణ ఏంటి? ఈవీఎం కాదండి, ఈఎంఐ. సారీ, ఈఎంఐ.
సో డెఫినెట్లీ ఇది కొద్దిగా ఊరట కలిగించడం కరెక్టే, ఎందుకంటే చాలా మందికి ఇప్పుడు రెగ్యులర్ సాలరీడ్ ఎంప్లాయీస్ కానీ లేకపోతే స్మాల్ అండ్ మీడియం ఎంటర్ప్రైజ్ కానీ వీటన్నిటికీ కూడా ఆటంకం కలుగుతుంది. కాబట్టి డెఫినెట్లీ 3 మంత్స్ ఇస్ ఓకే. ఒకవేళ ఇది కట్టుదిట్టం చేయగలిగితే మనం ఈ కోవిడ్ మహమ్మారిని అప్పుడు 3 మంత్స్ అనేది కొద్దిగా కోలుకుంటుందనే చెప్పాలి. లేదు కొద్దిగా ఇది ప్రొలాంగ్ అయిందంటే మాత్రం ప్రాబబ్లీ అంటే 3 మంత్స్ నుంచి 6 మంత్స్ 180 డేస్ అది అనుకున్నారు, బట్ 3 మంత్స్ మారిటోరియం కూడా ఐ థింక్ ఇట్స్ రీజనబుల్లీ ఓకే. కరెంట్లీ ఉన్న పొజిషన్ కి మాత్రం కొద్దిగా ఊరట కలిగిస్తుంది, అందులో ఎటువంటి డౌట్ లేదు. అలాగే బాలగారు, లిక్విడిటీకి సంబంధించి ఎందుకు ఇంత అగ్రెసివ్ స్టెప్స్ తీసుకున్నారంటే, ప్రస్తుతం మార్కెట్ లో లిక్విడిటీ ఇష్యూస్ ఏమైనా ఉన్నాయా? అంటే మనకి ఈ లిక్విడిటీ ఇష్యూ అనేది గత కొన్ని నెలలుగా ఈ ఒక్క కోవిడ్ మూలానే కాదండి, ఈ ఎస్ బ్యాంక్ ఒకటి ప్రాబ్లం వచ్చింది, అలాగే మనకి కంప్లీట్ ఎన్బిఎఫ్సీస్ ప్రైవేట్ బ్యాంక్స్ చూస్తే చాలా సీరియస్ లిక్విడిటీ ఇష్యూస్ లో ఉన్నాయని చెప్పి మనకి లాస్ట్ ఫ్యూ మంత్స్ గా కూడా తెలుస్తుంది. కాబట్టి అగ్రెసివ్ గా లిక్విడిటీ ఇన్ఫ్యూజ్ చేయాలి ఎకానమీలోకి, ఎందుకంటే ఈ కోవిడ్ మూలాన కంప్లీట్ లాక్డౌన్ కు కూడా వెళ్ళాం కాబట్టి. సో గతంలో ఉన్న లిక్విడిటీ ఇష్యూస్ ప్లస్ ఈ లాక్డౌన్ ఈ రెండు కలిపి ఒక అగ్రెసివ్ గా మనం లిక్విడిటీ ప్రొవైడ్ చేస్తాను కానీ ఎకానమీ మళ్ళీ బ్యాక్ ఆన్ ట్రాక్ రాదనే నిర్ణయానికి వచ్చి ఆర్బీఐ వాళ్ళు ఐ థింక్ ఇటువంటి చర్య తీసుకున్నారని, విచ్ ఇస్ గుడ్. యాక్చువల్లీ ఇటువంటప్పుడు మనం లిక్విడిటీ ఇన్ఫ్యూజ్ చేయాల్సిందే ఎకానమీలో. ఇదే వేరే పలు దేశాల వాళ్ళు కూడా చేశారు, అది వెస్టర్న్ నేషన్స్ కానివ్వండి, ఇప్పుడు యుఎస్ లో చూస్తే అన్లిమిటెడ్ ట్యాప్ అని చెప్పారు. అలా ఈ ఇన్ఫ్యూజన్ ఆఫ్ లిక్విడిటీ కూడా తప్పకుండా మనకి ఎకానమీ ఇంప్రూవ్ అవడానికి దోహదపడుతుంది. సో బ్యాంక్స్ మీద కాస్త ప్రెషర్ తగ్గుతుంది, సో ఓవరాల్ గా స్టాక్ మార్కెట్ మీద ఎలా ఎఫెక్ట్ ఉంటుంది బాలగారు? అంటే ఇవన్నీ గతంలో ఉన్న ప్రాబ్లమ్స్ ని ఫేస్ చేయడానికి చేసిన చర్యలండి. ఇక ముందర బారోయింగ్ అనేది ఎలా ఉంటుంది అంటే వాళ్ళకి టర్మ్ లోన్స్ కూడా 3 మంత్స్ దాకా వాళ్ళు మానిటరీ అని కూడా చెప్పారు, విచ్ ఇస్ గుడ్. అంటే వీళ్ళు గతంలో చేసిన అప్పులకి కొద్దిగా ఎక్స్టెన్షన్ ఇస్తున్నారు, కానీ ఇక ముందర ఇది ఒకవేళ కట్టుదిట్టం అయ్యి నెక్స్ట్ 1 మంత్ లోపల బ్యాక్ టు నార్మల్ బై అబౌట్ మే అండ్ జూన్ లోపల కంప్లీట్లీ నార్మల్ అయితే డెఫినెట్లీ అగ్రెసివ్ గా బారోయింగ్ అనేది ఉంటుంది, బ్యాంక్స్ వాళ్ళు అప్పుడు లెండ్ చేయగలుగుతారు. సో ఇది ఓన్లీ స్టాప్ గ్యాప్ అరేంజ్మెంట్ టు కమ్ ఓవర్ ద బ్యాక్ ప్రాబ్లం, కాబట్టి మనం కొద్దిగా వెయిట్ చేసి చూడాలండి. ఎలాగుంటుందంటే డెఫినెట్లీ స్ట్రాంగర్ బ్యాంక్స్ కు మాత్రం ఇది ఒక క్వైట్ పాజిటివ్ అనేది, కానీ ఏవైతే గతంలో వీకర్ బ్యాంక్స్ ఉన్నాయి విత్ కాసా రేషియోస్ కానివ్వండి, వాళ్ళకి స్టాచ్యుటరీ లిక్విడిటీ రేషియో యూనో సిఆర్ఆర్ ఇవన్నీ కూడా కొద్దిగా ఇమీడియట్ లీ దోహదపడతాయి, కానీ లాంగ్ టర్మ్ లో 6 మంత్స్ టు 1 ఇయర్ మాత్రం వేచి చూడాలి. రైట్, థ్యాంక్ యూ బాలగారు. ఇక ఇదే అంశంపై మరింత విశ్లేషణ అందించేందుకు మార్కెట్ అనలిస్ట్ కుటుంబరావు గారు ఉన్నారు. కుటుంబరావు గారు, మీరు పొద్దున కూడా ఆర్బీఐ ప్రెస్ మీట్ గురించి మాట్లాడారు. సో సిఆర్ఆర్ కట్టు, రెపో రేట్ కట్టు, రివర్స్ రెపో కట్టు, అలాగే ఈఎంఐ కూడా 3 మంత్స్ పుష్ బ్యాక్ చేశారు. సో ఇవన్నీ ఇన్ లైన్ విత్ యువర్ థాట్స్? ఖచ్చితంగా అండి, మోస్ట్ ఆఫ్ ద స్టెప్స్ అనమాట ఇన్ లైన్ విత్ ఎక్స్పెక్టేషన్స్ వచ్చినాయి. ఇన్ఫాక్ట్ మనం ఆర్బీఐ గవర్నర్ గారిని బ్లేమ్ చేయడానికి ఏమి లేదనమాట. ప్రస్తుతం ఉన్న పరిస్థితుల్లో ఆయన చేతిలో ఉన్న అస్త్రాలన్నీ కూడా ఆయన వాడారు, ప్లస్ ఆయన హింట్ కూడా ఇచ్చారు ఇంకా తర్వాత కూడా స్టెప్స్ తీసుకోవడానికి వెనకాడము అని చెప్పేశాం అనమాట. కాబట్టి డెఫినెట్లీ ఇన్ లైన్ విత్ ఎక్స్పెక్టేషన్స్. ఇన్ఫాక్ట్ 75 బేసిస్ పాయింట్స్ కూడా మన మార్కెట్ పాలసీ కమిటీలో 4:2 మెజారిటీ, అంటే డెఫినెట్లీ కొంతమంది మెంబర్స్ 50 బేసిస్ పాయింట్స్ కి ఓట్ చేసినట్టున్నారు, బట్ 75 బేసిస్ పాయింట్స్ ఇవ్వటం కూడా చాలా మంచిదే ఉంది. ప్లస్ రివర్స్ రిపో రేట్ 90 బేసిస్ పాయింట్స్ తగ్గించడం కాబట్టి బ్యాంక్స్ కూడా ఎక్కువగా లోన్స్ ఇవ్వటానికి కానీ ఖర్చు పెట్టడానికి కూడా వెనకాడమని చెప్పేసి అనుకుంటున్నాం. సో స్పెషలీ ఎక్కువగా ఏంటంటే లిక్విడిటీ మీద కాన్సన్ట్రేట్ చేసినట్టుగా ఉంది ప్రస్తుత పరిస్థితిని తట్టుకోవడానికి. ఖచ్చితంగానండి, ఎందుకంటే వాళ్ళు లిక్విడిటీనే కీ అండి, ఎందుకంటే లిటరలీ ఫ్రీజ్ అయిపోయింది మార్కెట్స్, ఎందుకంటే చాలా చోట్ల లాక్డౌన్ ఉంటుంది, బ్యాంకింగ్ ఆపరేషన్స్ కూడా అయినాయి, బేర్ మినిమం లిక్విడిటీ తోటి ఫంక్షన్ చేస్తున్నాయి. అందుకని చెప్పేసి ఆయన 3 మంత్ డిఫర్మెంట్ ఏదైతే టర్మ్ లోన్స్ కానీ ఈఎంఐస్ కానీ ఇవన్నీ ఇచ్చారో
ప్లస్ వాటిని ఎంపీ క్లాసిఫికేషన్ అవ్వదు అండ్ మోర్ ఓవర్ అది సివిల్ స్కోర్స్ కానీ ఏ కూడా క్రెడిట్ హిస్టరీ కూడా అప్లై కాదు అని చెప్పేసి అన్నారు. డెఫినెట్లీ అది చాలా ఈవెన్ సామాన్యుడికి కూడా ఊరట కలిగించే పని. డెఫినెట్లీ ఏంటంటే బ్యాంక్ సెక్టర్ నుంచి ఏ విధంగా పర్ఫామ్ చేస్తాయి ఇన్ లైన్ విత్ గవర్నమెంట్ ఎక్స్పెక్టేషన్స్, ఇటు ఆర్బీఐ ఎక్స్పెక్టేషన్స్ ఎక్కువగా లెండ్ చేస్తాయా లేదా వర్కింగ్ క్యాపిటల్ లో కూడా ఎక్కువగా ఎదుర్కోగలదు. ఎందుకంటే ఇది టఫ్ టైమ్స్, చాలా వరకు కంపెనీస్ కి పని లేకపోయినా కూడా అంటే లాక్డౌన్ వలన షట్ డౌన్ అయినా కూడా దీ హ్యావ్ టు మెయింటైన్ దర్ ఎంప్లాయీస్ కానీ రెంట్స్ పే చేయడం కానీ ఇలాంటివన్నీ చేయాలి కాబట్టి అవన్నీ కూడా అప్లై అవుతాయి కాబట్టి కేర్ఫుల్ గా నేను అనుకోవటం బ్యాంక్స్ చేతిలో పెట్టారు ఆయన వాళ్ళ. ఇక బ్యాంక్స్ ఏ విధంగా ఇక్కడ నుంచి మూవ్ అవుతాయి అనేది అబ్జర్వ్ చేయాల్సి వస్తుంది. కుటుంబరావు గారు, స్పెషలీ బ్యాంకులకైతే చాలా ఉపయోగపడుతుంది, స్ట్రెస్ తగ్గుతుంది, కానీ అలాగే చిన్న ఎస్ఎంఏ సెక్టర్ లో ఉన్న చిన్న కంపెనీలకు వాటికి కూడా బాగా ఉపయోగపడుతుంది కదా? ఖచ్చితంగా అండి, ఎందుకంటే ఆయన ఆ ఇష్యూ అడ్రస్ చేయటం కోసమే నేను అనుకోవటం రివర్స్ రిపో రేట్ అనమాట 90 బేసిస్ పాయింట్స్ తగ్గించింది. ఎందుకంటే ఇప్పుడు దాంతో 4% అయిపోయింది రివర్స్ రిపో రేట్, కాబట్టి 4% ఏ బ్యాంక్ కూడా తన దగ్గర డబ్బులు పెట్టుకోవటం కానీ ఇటు ఆర్బిఐ దగ్గర డబ్బులు డిపాజిట్ చేయటం కానీ చేయదని అనుకుంటున్నాను. దాన్ని మార్కెట్ లో పెట్టి కమర్షియల్ పేపర్ పైన 7-8% ఎర్న్ చేయడానికే చూసుకుంటుంది. నేను కమర్షియల్ పేపర్ కొనడానికి కూడా ఆర్బీఐ పర్మిషన్ ఇచ్చింది కాబట్టి ఆల్ రేటెడ్ ఇన్స్ట్రుమెంట్స్ దట్ ఫర్ నెక్స్ట్ 3 మంత్స్ అనమాట, అంటే మెచ్యూరిటీ దానికి అనమాట లింక్ ఏదైతే ఉందో దానికి చేసి చేశారు కాబట్టి డెఫినెట్లీ లిక్విడిటీ బాగా పెరుగుతుంది పెద్ద కార్పొరేట్స్ నుంచి చిన్న కార్పొరేట్స్ వరకు కూడా కమర్షియల్ పేపర్ కొనటం వలన బ్యాంక్స్ ఇవన్నీ కూడా. రైట్, థ్యాంక్ యూ వెరీ మచ్ కుటుంబరావు గారు. అటు బ్యాంకులకు ఇటు వినియోగదారులకు ఒకేసారి ఊరటనిచ్చింది రిజర్వ్ బ్యాంక్ అని చెప్పుకోవచ్చు. చాలామంది ఉద్యోగాలు పోయి కోల్పోయి ఉపాధులు కోల్పోయి తమ ఈఎంఐలు కట్టలేని పరిస్థితుల్లో 3 నెలల పుష్ బ్యాక్ చేసింది, మారిటోరియం విధించింది ఆర్బీఐ, కాబట్టి వాళ్ళకి కాస్త ఊరట కలిగించిందని చెప్పుకోవచ్చు. అలాగే లిక్విడిటీ విషయంలో చాలా స్ట్రెస్ను ఎదుర్కొంటున్నాయి బ్యాంకులు ప్రస్తుత తరుణంలో, కాబట్టి లిక్విడిటీ విషయంలో దాదాపు 374 కోట్ల రూపాయలు మార్కెట్లోకి రిలీజ్ చేయడం వల్ల డెఫినెట్గా బ్యాంక్స్ కూడా చాలా రిలీఫ్గా ఫీల్ అవుతాయి. కరోనా ఎఫెక్ట్ ఆర్బీఐ వల్ల కీలక నిర్ణయం తీసుకుంది. బ్యాంకులు రుణాలు జారీ చేసే సంస్థలకు ఆర్బీఐ కొత్త మార్గదర్శకాలు జారీ చేసింది. గృహ రుణాలతో సహా అన్ని రకాల లోన్లపై 3 నెలల మారిటోరియం విధించింది. సహకార రుణాలపై కూడా మారిటోరియంను అమలు చేసింది. ఆర్బీఐ నిర్ణయంతో ఇప్పుడు కట్టాల్సిన రుణాలను గడువు తర్వాత ఎప్పుడైనా చెల్లించవచ్చు. రాబోయే 3 నెలలు ఈఎంఐలు చెల్లించకపోయినా పర్వాలేదని ఆర్బీఐ తెలిపింది. ఎన్పీఏలుగా పరిగణించరాదని బ్యాంకులు ఆర్థిక సంస్థలకు ఆర్బీఐ మార్గదర్శకాలు జారీ చేసింది. లాంగ్ వే టు ప్రివెంట్ ద ట్రాన్స్మిషన్ ఆఫ్ ఫైనాన్షియల్ స్ట్రెస్ టు ద రియల్ ఎకనామీ అండ్ ఎన్ష్యూర్ ద కంటిన్యూటీ ఆఫ్ viable businesses and provide relief to borrowers in these extraordinary times. Under this measures relating to regulation, the first measure is with regard to moratorium on term loans. All commercial banks including regional rural banks, small finance banks and local area banks, cooperative banks, all India financial institutions and NBFCs including housing finance companies and microfinance institutions, that is all lending institutions basically in the system, are being permitted to allow a 3-month moratorium. I repeat, all the lending institutions are being permitted to allow a moratorium of 3 months on payment of installments in respect of all term loans outstanding as on 1st March 2020. The second measure under this relates to deferment of interest on working capital facilities. In respect of working capital facilities sanctioned in the form of cash credit overdraft, lending institutions are being permitted to allow a deferment of 3 months on payment of interest in respect of all such facilities outstanding as on 1st March 2020. The accumulated interest for the period will be paid after the expiry of the deferment period. The moratorium on term loans and the deferring of interest payments on working capital will not result in asset classification downgrade. The next announcement relates to easing of working capital financing. In respect of working capital facilities sanctioned in the form of cash credit overdraft, lending institutions allowed to recalculate
drawing power by reducing margins and or by reassessing the working capital cycle for the borrower. ఆర్బీఐ నిర్ణయంపై మరింత విశ్లేషణ అందించడానికి చార్టెడ్ అకౌంటెంట్ హనుమాన్ గారు ప్రస్తుతం మనతో పాటు ఉన్నారు. గుడ్ మార్నింగ్ అండి. చాలామంది ఎక్స్పెక్ట్ చేశారు, కోరుకున్నారు ఆర్బీఐ ఇలాంటి ఒక నిర్ణయం తీసుకోవాలని, ఎందుకంటే చాలామంది తమ ఇన్కమ్ను కోల్పోయారు, ఇన్కమ్ సోర్స్ కోల్పోయారు మొత్తం. కాబట్టి ఈ 3 నెలలు ఈఎంఐలు కట్టకపోయినా పర్వాలేదు అన్న ఒక నిర్ణయం సామాన్యులకు చాలా వరకు ఉపయోగపడుతుంది. అలాగే సిబిల్ స్కోర్పై కూడా దీని మీద ఎఫెక్ట్ ఉండదు అంటున్నారు, దీనిపై మీరేమంటారు? డెఫినెట్ గా ఇది ఒక చాలా మంచి నిర్ణయము. గవర్నమెంట్ రిజర్వ్ బ్యాంక్ ఏంటంటే 2 రకాల స్టెప్స్ తీసుకుంది. ఒకటి అంటే మార్కెట్ లో క్యాష్ ఉండాలి, అంటే ఇప్పుడు సిఆర్ఆర్ రేషియో రేట్ తగ్గించడము, తర్వాత అంటే ఇప్పుడు బ్యాంకులు ఏది డిపాజిట్ తీసుకుంటే దాంట్లో కంపల్సరీ రిజర్వ్ బ్యాంక్ లో డిపాజిట్ చేయాలి. దాన్ని తగ్గించారు, 1% తగ్గించడం వల్ల ఇంచుమించు 30 లక్షల కోట్లు బ్యాంక్స్ దగ్గర అవైలబుల్ ఉంటాయి అవి డిస్బర్స్మెంట్ కొరకు. అదొక అడ్వాంటేజ్. అదే మాదిరిగా లోన్ తీసుకున్న వాళ్ళకి కూడా కంఫర్ట్ ఉండాలి, ఎందుకంటే ఈ 3 ఇంచుమించు 15 రోజులు బట్టి మార్కెట్ ఎఫెక్ట్ ఉంది. ఇంకా తర్వాత ఇంకో 3 వీక్స్ కూడా ఎఫెక్ట్ అయ్యే అవకాశం ఉంది. దీనివల్ల ఈ మూడు వారాలే కాదు, తర్వాత 3 నెలలు కూడా ఎఫెక్ట్ అయ్యే అవకాశం ఉంది. కాబట్టి 3 నెలలు మార్కెట్ ఇవ్వడం చాలా మంచి పరిణామము. అది అందరికీ లోన్ తీసుకున్న అందరికి చాలా ఉపయోగకరంగా ఉంటుంది. తర్వాత దీన్ని ఎన్పిఐ కన్సిడర్ చేయమని కూడా చెప్పారు. అది ఒక మంచి ఇది అనమాట, మంచి సజెషన్ అది. కానీ ఇంకో కొంచెం పీరియడ్ కూడా ఈ 3 నెలలని కాకుండా కొంచెం ఇన్స్టాల్మెంట్స్ కూడా పార్ట్లీగా ఇన్స్టాల్మెంట్స్, అంటే ఇప్పుడు ఈ 3 నెలల అవుట్ స్టాండింగ్ ని ఎవ్రీ మంత్ ఒక్కొక్క ఇన్స్టాల్మెంట్ ఎక్స్ట్రా తీసుకొని చేస్తే ఇంకా బాగుండేది. అంటే పార్ట్ పేమెంట్స్ అంటే ఎవ్రీ మంత్ పర్సెంటేజ్ పెంచుకోవడం అంతే. ఇప్పుడు హనుమాన్ గారు ఇంకా దాని మీద మనకి మార్గనిర్దేశకాలు పూర్తి స్థాయిలో వచ్చాయి, అంటే 3 నెలలు ఎప్పుడు కట్టాలి, ఏంటి ఒకేసారి కట్టాలా, తర్వాత వాటిని కూడా పార్ట్లు పార్ట్లుగా కట్టొచ్చా, ఏంటి? అది రిక్వెస్ట్, అది రిజర్వ్ బ్యాంక్ తీసుకోవాల్సి. ఎందుకంటే నేను పదే చెప్తున్నాను, తప్పదు 10,000 కట్టాల్సి ఉందనుకోండి, ఎవ్రీ మంత్ 2,000 కట్టగలుగుతాడు అతను. కానీ ఒకేసారి 10,000 కట్టమంటే కట్టలేదు, ఆ పరిస్థితి 10 ప్లస్ 10 కట్టమంటే కట్టలేదు. కాబట్టి దాన్ని ఇన్స్టాల్మెంట్ చేయడం ఇంకా బాగుంటుంది, అది కూడా రిజర్వ్ బ్యాంక్ తీసుకుంటే రాసిద్దాం. అది అంటే డెఫినెట్ గా చేస్తుందేమో అండి, ఎందుకంటే ఒకేసారి ఒకేసారి వసూలు చేయడం అనేది అది పెద్దగా ఇల్లాజికల్ గా ఉంటుంది. అది కూడా ఆలోచించాల్సింది రిజర్వ్ బ్యాంక్, అది కూడా ఆలోచించాల్సిన అవసరం ఉంది. ఆ విషయం కూడా బ్యాంక్స్ కూడా కొంచెం లిబరల్ గా ఉంటే ఈ ఎన్పిఏ నామ్స్ ఎలా విధుంది కాబట్టి ఇంకొంచెం వాళ్ళు బ్యాంక్స్ ఇంకొంచెం ఎంటర్ప్రినర్ ఫ్రెండ్లీ, బారోవర్ ఫ్రెండ్లీ ఉంటే ఇంకా రికవరీ ప్రాబ్లం కాదు అక్కడ. కాబట్టి డిలే అవుతుంది, డిలే అయినంత మాత్రం డిలే ఇస్ నాట్ డిఫాల్ట్. అదే బ్యాంక్ అదే ఆలోచించాలి, రిజర్వ్ బ్యాంక్ కూడా అదే ఆలోచించాలి, డిలే అయినంత మాత్రం డిఫాల్ట్ అని కాదు. ఎందుకంటే అన్ని లోడ్స్ ఫుల్లీ సెక్యూర్డ్ ఉంటుంది కాబట్టి దానివల్ల దానికి బ్యాంకులకు ఎలాంటి నష్టం ఉండదు. మెజారిటీ ఆఫ్ ద లోన్స్ ఆర్ ఫుల్లీ సెక్యూర్. అండ్ రెపో అండ్ రివర్స్ రెపో కూడా కట్ చేసిందండి ఇది, డెఫినెట్లీ అది కూడా తగ్గించడం వల్ల మనకు బ్యాంకుల మీద రేట్ ఆఫ్ ఇంట్రెస్ట్ కూడా తగ్గించే అవకాశం ఉంటుంది. దానివల్ల కూడా మనకు బెనిఫిట్ అయ్యే అవకాశం ఉంటుంది. అంటే లోన్స్ మీద తీసుకున్న రేట్ ఆఫ్ ఇంట్రెస్ట్ తగ్గుతుంది, డిపాజిట్ మీద రేట్ ఆఫ్ ఇంట్రెస్ట్ తగ్గే అవకాశం ఉంటుంది. కాకపోతే చిన్న ప్రాబ్లం ఏంటంటే చాలా మంది ఫిక్స్డ్ డిపాజిట్లు చేసుకునే వాళ్ళకి కాస్త ఇబ్బంది ఉంటుంది. డెఫినెట్ గా ఫిక్స్డ్ డిపాజిట్ ఇప్పుడు లోన్ మీద ఇంట్రెస్ట్ రేట్ తగ్గింది, ఆటోమేటిక్ డిపాజిట్ మీద ఇంట్రెస్ట్ రేట్ తగ్గుతుంది. కాకపోతే ఏంటంటే ఇక్కడ ఏం చేశారంటే సిఆర్ఆర్ ని తగ్గించడం వల్ల డిపాజిట్ ఎక్కువ బ్యాంక్స్ కి రిజర్వ్ బ్యాంక్ ఇవ్వాల్సిన డిపాజిట్ తగ్గిపోతుంది కాబట్టి ఆ అమౌంట్ అవైలబుల్ ఉంటుంది బ్యాంక్స్ లో. అది అడ్వాంటేజ్ అన్నమాట. అంటే ఇప్పుడు అది మెయిన్ అడ్వాంటేజ్. దానివల్ల ఎఫెక్ట్ ఎకానమీ ఎఫెక్ట్ పడకుండా రిజర్వ్ బ్యాంక్ అలాంటి నిర్ణయం తీసుకొని చాలా ధైర్యమైన నిర్ణయం అంటారు, సాహసోపేతకమైన నిర్ణయం అది. రైట్, థ్యాంక్ యూ వెరీ మచ్ హనుమాన్ గారు. అయితే ఆర్బీఐ నిర్ణయం మార్కెట్లకు రుచించలేదు. ఇవాళ ఉదయం భారీ లాభాలతో ట్రేడ్ అయిన దేశీయ మార్కెట్లు ప్రస్తుతం నష్టాల్లోకి జారుకున్నాయి. మార్కెట్లపై విశ్లేషణ అందించేందుకు మార్కెట్ అనలిస్ట్ రాజేంద్ర గారు ఉన్నారు. రాజేంద్ర గారు, ఆర్బీఐ తీసుకున్న నిర్ణయం సామాన్య ప్రజలకి అలాగే బ్యాంకులకి కాస్త వెసులుబాటు కల్పించినా కూడా మార్కెట్ కు రుచించినట్టుగా కనిపిస్తుంది. ఎందుకంటే ఉదయం ఆల్మోస్ట్ 500-600 పాయింట్స్ లాభాల్లో ఉన్న సెన్సెక్స్ ప్రస్తుతం 170 పాయింట్స్ డౌన్ లో కనబడుతుంది. ప్రణీత్ గారు, మనం ఉదయం కూడా మాట్లాడుకుందాం, మార్కెట్ అనేది లాస్ట్ 3 డేస్ నుంచి ఒక ఫ్యాబులస్ ర్యాలీ రావటం చూసాం. సో 7,500 నుంచి ఆల్మోస్ట్ 9,000 అంటే 1,500 పాయింట్స్ పెరిగింది. సో ఎనీథింగ్ బేసికలీ గవర్నమెంట్ స్టాక్స్ ఏది ఇచ్చినా కూడా మార్కెట్ విల్ గో ఇట్ ఇన్ ఓన్ డైరెక్షన్. సో మనం పదే పదే చెప్తుంటాం, మార్కెట్ 90% ఆఫ్ ద న్యూస్ ఏదైతే ఉందో డిస్కౌంట్ చేసేస్తుంది ముందే. సో దట్స్ వాట్ హ్యాస్ హ్యాపెన్ టుడే. బట్ అగైన్ నేను అనేది ఏంటంటే, ఈ 1,500 పాయింట్స్ ఏదైతే ర్యాలీ వచ్చిందో ఒక 50% రీట్రేస్ అంటే అరౌండ్ 700-750 పాయింట్స్ నిఫ్టీ కనుక పడితే ప్రాబ్లీ అగైన్ బయింగ్ ఆపర్చునిటీ ఉంటుంది.
అఫ్ కోర్స్ ఈ రోజు ఒకవేళ షార్టింగ్ కనుక మార్కెట్ లో ఎక్కువ అయింది అంటే కనుక క్లోజింగ్ లో షార్ట్ కవరింగ్ వచ్చే ఛాన్స్ కూడా ఉంటుంది బేసికలీ. సో నా ఉద్దేశంలో 9038 ఏదైతే హై ఫామ్ అయిందో ప్రాబ్లీ ఫర్ ద నెక్స్ట్ వన్ వీక్ ఇది హై గానే ఉండొచ్చు. అండ్ సెకండ్ థింగ్ మనకి ఏంటంటే ఆర్బీఐ గవర్నర్ చేసింది ఓన్లీ బ్యాంక్స్ ని డిస్కరేజ్ చేయడమే కనపడింది అక్కడ. ఐ మీన్ నా అనాలిసిస్ ప్రకారం రెపో రేట్ ఎక్కడ తగ్గించడం బ్యాంక్స్ ని మనీ ఆర్బీఐ లో పార్క్ చేయకుండా ప్రజలకి లెండ్ చేయమనే డైరెక్షన్ ఇచ్చింది ఆర్బీఐ, అంటే వాళ్ళు ఇచ్చిన పాలసీని బట్టి. బట్ లిక్విడిటీ పెంచడం వల్ల బ్యాంకులకి ఉపయోగం కదా రాజేంద్ర గారు? యా, లిక్విడిటీ పెంచడం వల్ల బ్యాంక్ ఉపయోగం, బట్ లెండ్ చేయట్లేదు. దట్స్ వాట్ నేను చెప్పేది ఏంటంటే లాస్ట్ కపుల్ ఆఫ్ మంత్స్ గా కూడా బ్యాంక్స్ దగ్గర మనీ ఉన్నప్పటికీ సర్ప్లస్ వాళ్ళు ఆర్బీఐ రెపో రేట్ లో పార్క్ చేస్తున్నారు తప్ప దే ఆర్ నాట్ లెండింగ్. ఎందుకంటే డిఫాల్ట్స్ అయి ఎక్కువ ఉన్నాయి అండ్ గుడ్ కంపెనీస్ డబ్బులు ఎలాగో డ్రా చేయట్లేదు అండ్ బ్యాడ్ కంపెనీస్ కి డబ్బులు అవసరం వస్తున్నాయి. సో దిస్ ఇస్ నాట్ ద యునో ఎగ్జాక్ట్ సొల్యూషన్ అని నా ఉద్దేశం. ఐఎమ్ నాట్ ఎక్స్పర్ట్ డెఫినెట్ గా ఫండమెంటల్ దీనిలో, బట్ నాకు అర్థమైంది ఏంటంటే కనుక మార్కెట్ లో లిక్విడిటీ వచ్చిన వాళ్ళు దే ఆర్ నాట్ లెండింగ్ బ్యాంక్స్ కూడా, దే ఆర్ ఫియర్ఫుల్ యాక్చువల్లీ. సో ఐ థింక్ దే మస్ట్ బి సంథింగ్ టు బి డన్ యాక్చువల్లీ. మేబీ కొంచెం ఒక ఇంట్రెస్ట్ రేట్ స్టీప్ గా తగ్గించి అట్లీస్ట్ ఫర్ వన్ ఇయర్, ఓకే వన్ ఇయర్ లో మీరు లోన్స్ ఆర్ వాట్ ఎవర్ ఇట్ ఇస్ పే చేస్తే యూ కెన్ మీకు హాఫ్ 50% ఆఫ్ ద ఇంట్రెస్ట్ మీకు తగ్గిస్తాము అంటే అలాంటి వాటిలో ప్రాబ్లమ్ మనీ క్యాన్ కమ్ టు బ్యాంక్స్, అదే గుడ్ మనీ. అదర్వైజ్ మీ మనీ అంత లిక్విడిటీ క్రియేట్ చేసి దాని మళ్ళా సిస్టమ్ లో లెండ్ చేసినా దట్ మైట్ గో బ్యాడ్ బికాస్ ఆఫ్ ద సిచ్యువేషన్స్ ఈ రోజులో ఉన్న సిచ్యువేషన్స్ కి. రైట్, అంటే ఓవరాల్ గా ఇది బ్యాంక్ స్టాక్స్ మీద ఎలా ఉంటుందంటారు ఎఫెక్ట్? నో, బ్యాంక్ స్టాక్స్ యాక్చువల్లీ మీరు చూస్తే కనుక ఇండస్ట్రీ కానీ పీఈఎల్ ఇవన్నీ కూడా ఆల్మోస్ట్ 1/4 అయిపోయిన స్టాక్స్ అండి. లాస్ట్ 10 డేస్ లో ఫర్ ఇన్స్టాన్స్ ఇండస్ట్రీ ఇవన్నీ కూడా ఆల్మోస్ట్ 1200 నుంచి 250 దాకా రావడం చేసాం. సో 250 త్రూ 1000 రూపీస్ 250 to 500-600 అవుతుంది. ఇట్స్ నాట్ ఏ గుడ్ ఐ మీన్ బిగ్ డీల్ యాక్చువల్లీ. అది స్టిల్ దే ఆర్ డౌన్ 50% ఫ్రమ్ ద టాప్ అని చెప్పొచ్చు. సో 25% అయిన స్టాక్ 100% పెరిగితే 50% స్టిల్ డౌన్ ఉంటుంది. సో ఈ బ్యాంక్స్ లో షార్ట్ కవరింగ్ తప్ప వేరే ఏమీ లేదన్న ఉద్దేశం. ఇన్ఫాక్ట్ మార్కెట్స్ మళ్ళీ కరెక్షన్ వస్తే ఈ స్టాక్స్ ఫర్దర్ గా పడతాయి. అండ్ సెకండ్ థింగ్, HDFC బ్యాంక్ లాంటి స్టాక్స్ ఎక్కువ పెరగలేదు, పడలేదు కూడా. సో ఐ డోంట్ థింక్ దేర్ ఇస్ మచ్ డిఫరెన్స్ ఫర్ ద ఫైనాన్షియల్ సెక్టర్ అని నేను అనుకుంటున్నాను. నా ఉద్దేశంలో ఐ థింక్ ఆర్బీఐ చేసిన యాక్షన్ 1-2 డేస్ లోనే డిస్కౌంట్ చేసేస్తాయి మార్కెట్స్ అగైన్. ఓకే ఓకే, ఇలా ఏదైనా న్యూస్ బేస్ లో ఏదైనా రియాక్షన్ ఉన్నా కూడా మళ్ళీ తర్వాత అది పోతుందంట, సీజన్ అవుట్ అయిపోయే ఛాన్స్ ఎక్కువ ఉంటుంది బికాస్ ఇట్స్ ఆల్ ఈవెంట్ బేస్డ్ ర్యాలీస్ చూస్తున్నాం మనం. అగైన్ పీపుల్ విల్ ఫోకస్ ఆన్ కోవిడ్ నెంబర్ అగైన్ నెక్స్ట్ కపుల్ ఆఫ్ డేస్ లో. ఒకవేళ ఆ నెంబర్స్ ఇండియాలో ఇంక్రీజ్ అవుతుంటే మళ్ళీ సెల్లింగ్ అనేది ఆటోమేటిక్ గా స్టార్ట్ అవుతుంది మార్కెట్స్ లో. థ్యాంక్ యూ వెరీ మచ్ రాజేంద్ర గారు.